నమస్తే అందరికి, వెల్కమ్ బ్యాక్ టు అనదర్ వీడియో. ఈ రోజు అయితే మొత్తానికి మన ట్రాక్టర్ కి అయితే రిపేరింగ్ అయితే తీసుకొచ్చినాం అన్నట్టు. మనం మొన్న ట్రాక్టర్ రిపేరింగ్ తీసుకొచ్చి 13,500 పెట్టినా ఇంకా మళ్ళీ రిపేరింగ్ ఇస్తూనే ఉంది, ఇంకా మనం రిపేరింగ్ చేస్తూనే ఉన్నాం అన్నట్టు. ట్రాక్టర్ దున్ని సంపాదించిన పైసల కన్నా మనం ఎక్కువ పెట్టే రిపేరింగే ఎక్కువ ఉన్నది అన్నట్టు. ఎంత లాభం ఉన్నా నష్టం ఉన్నా ఈ మోటార్ ఫీల్డ్ మీద ఉన్న ఇష్టం అనేది ఎప్పటికీ పోదన్నట్టు. ఇప్పుడు మన ట్రాక్టర్ కి అయితే మొత్తానికి రిపేరింగ్ అయితే చేపించేసినాం. ఇప్పుడు మన ట్రాక్టర్ కి వచ్చేసి కొమ్మలు ఇంకా గుట్కలు అయితే వేయించినాం. ఈ గుట్కలన్నీ వేయించేసి ఇంకా డైరెక్ట్ పొలం దగ్గరికి అయితే ట్రాక్టర్ అయితే తీసుకొచ్చేసినాం. ఎందుకంటే మనం ఇప్పుడు తుక్క మాడుగా అయితే దున్ననికి అయితే వచ్చేసినాం అన్నట్టు. ఇప్పుడు బుడిదలో దున్నిన తర్వాత గుట్కలన్నీ వేయించిన తర్వాత షేక్ అయితే అవుతలేదు అన్నట్టు.